1번째 스페인 3번째 스페인 원하는 거 잘 더 지키니까 패티콜을만 좀 하시면 될까요? 너무 오랜만에 해가지고 써도 되는 거죠? 아... 하자는 누가. 너무 오랜만에 야구하는 거라 떨립니다. 폐대기 안치도록 그렇지요? 아 이런거 못한다 이런거 못한다 큰일 칠봉이 맞았어. 칠봉이 맞았어. 칠봉이 맞ás? 뭐 저도 머리 옆으로 좀 빠졌어요 다음번에 기회가 있으면 좋아. 트라이클럽습니다.